코골이가 심하면 옆으로 돌아 누워서 자면 덜 곤다는 사실 알고 계신가요? 제가 실험을 해봤는데 확실히 덜 골더라고요. 대박. 제가 코골이가 심하거든요. 어느 날 술을 마시고 잠에 들었는데 옆에서 자던 친구가 코 곤다고 돌아 누워서 자라고 하더라고요. 그래서 친구 쪽으로 돌아 누워서 자는데 그대로 코 골면서 자서 친구가 다음날 한쪽 귀가 안 듣긴다고 하더라고요. 술 마시거나 피곤하면 안 되나 봐요. 감사합니다. 희망이에요. 요거 짠.